ওবা মা জননী অল, অনরাল্লাই দে এক্কেবারে হই দিদ্দি। নমাজ শুধু ফুরুষর লাই ন, অনরাল্লাই দো। টেলিভিশনর ভলিউম মুন ফইজ্জন্ত ন হমার দেইলে বউত ফজিলত অলা বউ আছে তো। ঘরত যাই চুমা দঅ গই। আর কি রিবি, লাইন তো তুই টানি দিয়স দে। ডিশর বিল বউয়ে দের দে না তোঁয়ারা দিতে লাইগ্গো? এসে ন মাতের দে। দিলে অইয়ে। ইয়ান বুঝাই দে। এইল্লে বাইক গইত্তে বউ কেনে ফালি, আজানত ফইজ্জন্ত ভলিউম ন হমার দে। ইবার আর কি রিবি? ওনার ওয়াজ চাইলে কিয়ে গইত্তো নু, জাহাঙ্গীর হুজুর গরিবো দে। ওবা মা জননী অল। ফেসবুকত দেইদ্দে আঁই টাইনতে টাইনতে উগ্গুয়া মাইয়াফুয়া দেইদ্দে আঁরে লই শুরু গরি গিয়ে। হদে জাহাঙ্গীর হুজুরে শুধু ফদ্দার ওয়াজ গইত্তে গইত্তে হাইলে আঁরারে দুনে দে। ইতি দেইদ্দে ঢালাই মারি গিয়ে দে ভাই। হনো খাইদ্দি হম নাই। আঁরে ওয়াজ গরদ্দে বেই। আঁই ফেসবুকত দেখিদ্দে, আঁই হইদ্দে তোরে তো আইদ্দে বউত দিন অইতে। এই চঅ। জাহাঙ্গীর হুজুরর হদে হাইলে ফদ্দার ওয়াজ গরদ্দে। আঁই কি ফদ্দার ওয়াজ গইত্তাম, তুই তো আঁর ফদ্দা উল্টাই ফেলাই আই গেইস গই। আঁই কি ফদ্দার ওয়াজ গইত্তাম? ওরে হইদ্দে উগ্গুয়া বোরকা ফিন্দি যা, মুখখান ঘুরি যা, তুই যে বাঁলা হদুর ফালার নান চেহারান ওপেন গরিয়েরে বার অই গেলি গই, বোরকা কা ফিনতো হইলো, বোরকা ইবা তে এন ডেকোরেশন গরি গি দে ভাই, আঁধারতে চোখ ফুড়ি যাইবো গই। এই চঅ। বুলন নি হনো? আঁর নুরুন নবী হদ্দে, যে মা বইন অল বেগানা ফুরুষর হারাফ নজরত্তুন নিজর শরীলরে হেফাজত গরি গিয়ে। আবার মসলা খিয়াল গরো। যে মা বইন অলে বেগানা ফুরুষর হারাফ নজরত্তুন নিজে হেফাজত গরি গিয়ে, আঁর নবী হদ্দে মুবাশশিরিন, ওই মাগুলোর জন্য সুসংবাদ, ওই মাগুলো আমার মেয়ে ফাতেমার সঙ্গে জান্নাতে থাকবে। কি আঁই কি তারার লই যুদ্ধ ঘোষণা গরি দে না? রাস্তা বার গরি দে। বেহেস্ত যাইবার। মা বাফরে মহব্বত গরিবা। বিয়ার আগে জানত্তুন বেশি মা বাফরে মহব্বত গরি দিলে বউত ফোয়া চাইছে। আছে, অইনে? বিয়া ন গরিবার আগে মা বাফরে বেশি মহব্বত গরি। ছোড মা উগ্গুয়া যাত্তে ঘরত লই আইস্যে ভাই। বড় মার হতা ফরি গিয়ে গই। বউয়ে যুদি কিনি ফেঁত গরি হাঁদি উডে, ইতে সাঁত গরি আত বড়ি ফেলাইয়ে। যুদ্ধত উডি ফেলাই। আর ওর ইয়লরে দুই চাইর বার হই, হাইলে বউ অলরে দুনি লইতো নু। এই শীতকাল আইস্যে দে নু? এইসে হঅন নি? কি কাল? শীতকাল চলের দে, ওর ইয়ে ফানা বাট্টা লই বইস্যে, আদা উগ্গুয়া দিয়েরে দিশা মিক্কা ফান উগ্গুয়া গালত গলাইয়ে। ফুতর বউ ঘরত কি দের? ঝাড়ু দের। হ, ঘরত কি দের? ইবা ফান এক কিলি খাইয়েরে বউরে হদ্দে, "তুঁই হাম গরো, আঁই এক্কানা ইন্দিত্তুন আঁডি আই গই।" ইন্দি ফারার ভিতরে আরো মাইয়াফুয়া হদুয়া দলা অইয়ে তো। ন মাতর কা? ইবা ফান এক কিলি গালত লই ইন্দি গেইয়ে। আইজো যাইয়েরে বইন ন ফারে, অত্তুন উগ্গুয়া সিঙ্গেল আইস্যে। ওডি সোলামার মা, হদে কি? বে তুই বউ আইন্যোস দে না? আইস্যে। তার মানি, হদে আঁর আবুল হোসেনর ওর বাড়িত এক মলা দিয়ে দে গালত গলাই ন ফারি, এত অতর। এত অতর ডুঁই ফিডা দিয়ে দে। গালদি গলাই ন ফারি, ইবার মাথা লাড়াই দিয়ে না। অবুক, সোলামাইন্নার বউর ওর বাড়িত উগ্গুয়া সল দিয়ে দে আঁডি ন বাজের। ইবা আর বইন ন ফারে ভাই। ওবা ওর ইয়ল তাইলে খিয়াল গরিবো। অনরার কাছে ফোঁছি যার গই জিনিস এগুন। ইবা আর ইন্দি বৈঠক ন বা দিয়ে দুঁর। ঘরত যাইয়েরে আবার ফানা বাট্টা লই বইস্যে। এক্কান শান্তির ঘররে অশান্তি গরি দেদ্দে ন? মোলার লাই, ডুঁ ফিডার লাই, শীত ফিডে। সলর লাই আঁডি ন বাজের হই। আঁর বিয়াইনে মনে হদ্দে ফরি গেই গই। মোলা দিবার হতা। শীতকাইল্যা ফিডা দিবার হতা মনে হদ্দে। ইয়া ফুতর বউ উনে ফান ফান। মোলা দিবার লাই ফরি গেই গই। ওবা ওরিরে হইদ্দে, তোঁয়ারে কি তোঁয়ার মা ফেডত লইয়েরে মোলা ন খায়? তুই ফরিয়ার মাইয়াফুয়া উগ্গুয়ারে যে মোলার লাই গুতাইতে লাইগ্গো, ডুঁই ফিডার লাই গুতাইতে লাইগ্গো, সলর লাই গুতাইতে লাইগ্গো। ইতে মাইয়াফুয়া ইবা বিয়া দিয়ে দে হরবালা ন অইয়ে? হজ্জ গরি, ধার গরি, হত কষ্ট গরি, কিস্তির টিঁয়া লই মাইয়াফুয়া ইবা দিয়ে দে কিয়ামত ন অইয়ে? তুই যে মোলার লাই, গোলার লাই, অমুকর লাই, এগুনর লাই যে এক্কান সাজানো সংসার যে শেষ গরি দিতে লাইগ্গো। এইল্লা অহরহ শেষ অই গেইয়ে দে, আটাজারির মইধ্যে শেষ পর্যায়ে ফুতর বউ ফাঁসি খাইতে বাইধ্য অইয়ে। আরে এগুনর হতা বাদ দঅ, নিজর উগ্গা এগানা আওলাদ। ঝিয়েরে চাইতো গেইয়ে দে 2 মাস বাদে। এন ভাবে ওরিয়ে ফাইত গরি মোলার হতা, ডুঁই ফিডার হতা হইয়ে দে। এন গরি সাজাইয়েরে, হদ্দে বয়াইন, মাইয়া বিয়া দি দি হজ্জ ধারি গিলি গেইয়ে গই, দিয়ুম। দিয়ুম টিয়ুম ন, ইবা এন পজিশন গরি হইয়ে দে। ইবা এইল্লা সিনা ধরি আইস্যে দে। আঁর বিয়াইনে কেন আঁরে এইল্লা গরি বেইজ্জত গইল্লো? এদ্দুরত আইয়েরে ধরফরাই ধরফরাই ফরান গেইয়ে গই দে। আঁই নিজে জানাজা ফরাই দি। আঁই নিজে জানাজা ফরাই দি। ও বউরিঅলরে হইদ্দে, ফুতর বউ আইন্নো দে। ইবা বউ মনে ন গরো, ইবা নিজর ঝি মনে গরো। নিজর মাইয়াফোয়া মনে গরো। বুঝিবা দে সংসার ইয়ান জান্নাত অই গেইয়ে গই। ওরঅলে এক্কানা হম ডিস্টার্ব গরে, এ বাইক্কা ঝামেলা উন লই ন গরে। মাইয়াফোয়া অলে হোঁসারে দে। আর উগ্গা ওরিয়ে দেইলাম দে আঁই এক মিলাদত যাইদ্দে, ইয়ান আঁই বারবার হই। এক মিলাদত যাইদ্দে যাইদ্দে মাইয়াফোয়া হদুয়া ঘরত্তুন হইজ্জা আইনতে আইনতে লোড অই গেইয়ে গই। বেগ্গুন মাইয়াফোয়া অল। আঁই যাইদ্দে মিলাদত। ড্রাইভাররে হইদ্দে, "থামছো না বেডা, ফত্তিন মিলাদ গরিগুম না আজিয়া, লোডর মিলাদ ইয়ান লছো না।" ইয়ানর সময় হাজত আইত্তারে তো। একজনে গুরা গরি লামাইয়েরে ফুছার লইদ্দে, "এডে কি অইয়ে চা?" ওরিয়ে দে ডেকসি লই আইস্যে দে লোডত, হদ্দে বউ আন্নি দে, সালন লন আইন্নি দে, মরিস্যে নই নি চা। ঘরর ডেকসি লোডত গেইয়ে গই দে। তে ওরি ইবা মরি গেলে বউ, ফুতর বউ আজীবন ন হইবো, এন উগ্গা ওরি নসিবে ধইরগে দে, শুধু ডেকসি লোডত যাইতো গই দে। মরিচ বেশ অইলে দিয়েরে হ, হম অইলে ফানি ঢালি হ, নুন হম অইলে বাড়াই দি হ, ঠিক নে? ডেকসি ইবা লোডত কা আইস্যে? ও বা, ওরিঅলর ফজিলত বর্ণনা দে। ফত্তিন তো বউ, ফুতর বউ অলরে হইর। অনরারেও সতর্ক দির। বউ অলরে হই দিতে, অনরা ওর ওরিরে মা বুলি জানো। তোঁয়ারার ঘরত্তুন এই ঘরত যেত্তে আইস্যো, ইয়ান নিজর ঘর মনে গরিবা, মা বুলি জানো। মহব্বত দেখাইলে বুঝিবা দে সংসারর মইধ্যে শান্তি আই যাইবো গই। ঠিক নে? আর হামিন হম দিবি। তে হদ্দে হুজুর কি হামিন হঅ লইয়েরে যাইয়ুম দে। তোরা তো মিটিং শুরু গরি দিয়োস। নামাইত্তু, আইছো। নমনীয়তা ইন দুর্বলতা কা মনে গরর? উন তো আঙ্গুলর ফেট ফান মানুষ, এইল্লা লাখ লাখ হাজার হাজার মানুষ অদ্দে এইল্লা প্রোগ্রাম গোডা দেশ চালিদ্দে হুজুর ন না? তুই বুঝি ন লবি নে। মহব্বত গরির বুলি এক্কেবারে হাঁদল উডি গেলি দে না? আহা, তোরা তো দে দে ওর বাড়িত যাই, ওররে ফুছার লইবি দে বিয়া গরিবো নি। আঁর হতা উন তোরা তো বুঝন নুয়াইর ফাল্লা। ইতার মাইয়াফোয়া লই সংসার গরন নি, আর ওররে ফুছার লদ্দে বিয়া গরিবো নি। তোরা ডগি বই গেই গই, আঁই কি হই তোরা ন বুঝস। যুক্তি বেশি সুন্দর তারার। অনরা ঘর দুয়ারত্তুন উইনতে লাইলে উনো, এডে ন আইলেও এডেত্তুন উনো। হদ্দে হুজুর, ও জাহাঙ্গীর হুজুর মাজার ভাঁঙি ফেলাই দে কিছু কারণ আছে। তইলে কারণ ব্যাখ্যা গরের। কি কারণ? হদ্দে মাজার ভাঁঙি ফেলাই দে, মাজারত মদ হাদ্দে। যুক্তি। মাজারত গাঁজা হাদ্দে, মাজার ভাঁঙি ফেলাই দে। মাজারত গাঁজা হার, মদ হার, অশ্লীলতা গরের, নাচের দে, ইয়াল্লাই মাজার কিরগি দে? সে বড় গরি হঅন নি? ইয়ান অইলদে যুক্তি ইতারার। মাথাত উকুন অইয়ে। ভাঁঙি ফেলাইবে না? বুঝছো? মাথাত উকুন অইয়ে। কি মাথা কিরিবে? মনে গরো ইতে গাঁজাটু, উকুন ইবে। ইতে শরাবি, ইতে ট্যাবলেট। এহন কিরিবি, মাথারে কিরিবি ইয়ান হ। বাইর গাই ভাঁঙি ফেলাবি, না দুই টিক্কা বেলেট আনি যুদ্ধ চালাবি? নইলে মাথা আঁচি ফেলো, নইলে উকুনর ওষুধ আনি মাথার উদ্দি যুদ্ধ চলো। সই সালামতে রাতিয়া ঘুম যাইবার লাই মশারি টাক্কি। মশা হউগ্গা গলইয়েরে হানত গান গার। ইয়া কি মশারি জ্বালাই দিবা না? হঅ না, উত্তর দঅ না। কি মশারি জ্বালাই দিবা না মশাগুন মারিবা? ইতারা হদ্দে মশারি জ্বালাই দে। মসজিদ এক্কানত কুত্তা গলই ফস্রাব গরি দিয়ে। ভাঁঙি ফেলাইবে না ধুই ফেলাইবে? ইতারা হদ্দে ভাঁই ফেলা। মুতিল কিয়ে? কি অযুক্তি অন না? যিবা মদ হার ইতারার ডাগাত্তুন ঝাঁড়া দি বাইর গরি দুঁরাবি। আগাছা ফরিষ্কার গরি গোছারে ঠিক লাগানর নাম ইসলাম। এই যে হন নি? মাজার সংস্কার গরিবি দে, ভাঁগিবার হনো সুযোগ নাই। নাই। অলি আল্লাহ। অলি আল্লাহর হতা যদি কোরআন হাদিসে ন থাইকতো, আঁরা ন হইতাম দে এদি। আল্লাহর নবী রসুলে পাকে নিজে হদ্দে, কোরআন শরীফর আয়াত। ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون. ألا، ألا মানে সাবধান। إن নিশ্চয়। ডিগ্রির উদ্দি degree, superlative degree. পাওয়ার হদ্দুর বাড়াইয়্যে। إن أولياء الله, যারা আঁর বন্ধু। অলি আল্লাহ মানি? আল্লাহর বন্ধু। কার বন্ধু? আল্লাহর বন্ধু। لا خوف, হনো ভয় নাই। ولا هم يحزنون, হনো চিন্তাও নাই। শুধু ইবার চিন্তা নাই যেন। ইবার লই যিবা বাইদ্যে ইবারও চিন্তা নাই। সুবহানাল্লাহ। ঠিক। বড় গরি হঅ। আল্লাহ। হযরত কেবলা গাউছুল আজম মাইজভান্ডারী একজন। ইবার লই বাজি হো হাজার আল্লাহর অলি অইয়্যে চঅ। কিন্তু গাউছ ভান্ডারী? একজন। ন মাতর কা? একজন। কিন্তু ইবার লই বাজি হাজার হাজার লাখ লাখ আল্লাহর অলি। সুবহানাল্লাহ। অয় নে? বড় গরি অয় নে? অ দে ন, এক এগ্গুয়া জগৎ খলিফা অলরে ছাড়ি দিয়ে দে, ইতারাত্তে এক এগ্গুয়া জগৎ। অসিয়ুর রহমান আল ফারুকী মাওলানা, হারবাঙ্গিরি, আমিরুদ্দিন কালাসোনা, হযরতে আদর করে নাম রাখিল কালাসোনা। এক্কান জগৎ ন না? কিছু হঅর নি? বউত জনে হযরত কেবলার দরবার লই মস্কারি গরের দে। তোরা যে মস্কারি গরর মাজার লইয়েরে। এত্ত তোরার দরবার যেত্তর এত্তর ইতা এত্ত ফাইখানাও আছে। গাউছ ভান্ডারীর দরবারে এত্তর কি আছে? ফাইখানা আছে। বিরক্তি লার নি হনো? হযরত কেবলার আওলাদরে, গাউছ ভান্ডারীর আওলাদরে মস্কারি গইত্যে গইত্যে আরেক হুজুর উগ্গুয়া তামাশার পাত্র অই গিয়ে গই গোডা জাতির হাছে। ঠিক নে? অসিয়ে গাউছুল আজমর উগ্গুয়া কিতাব লই মস্কারি গইত্যে গইত্যে আজিয়া তে গোডা জগতর লাই মস্কারি অই গিয়ে গই। ঠিক। তালতো ভাই অই গিয়ে গই। ভুলর ফাল্লা। ঠিক। বুড়াতিয়া কালে বউ যার গই তাত্তুন। যারে গাইল দের হত্তু তো বেলায়ত নাই। যেডে গাইল দের এডে বাইত গিয়ে গই। কত নিয়ামত। হযরত কেবলা নীরব থাই থাইয়েরে হাম চলেদ্দে। আল্লাহু আকবার। ইয়ার নাম হযরত কেবলার কেরামত। সুবহানাল্লাহ ন হইলে দে। সুবহানাল্লাহ। এ দেশত ইসলাম দেখাইয়ে দে আল্লাহর অলি অলে। এই মাসত যার ফাতিয়া শরীফ চলের, 1 তারিখ অইতে 6 তারিখ, খাজা গরিবে, যিবার জবানে তাসিরে 90 লক্ষ মানুষ মুসলমান অইয়্যে। জাহান্নামিত্তুন জান্নাতি, জাহান্নামিত্তুন জান্নাতত গলাই দে, হ লাখ? ইবার নাম খাজা গরিবে। যার মৃত্যুর টাইমত কপালর মইধ্যে লেখা উডি গেইয়্যে, খাজা হাবিবুল্লাহ, মাতা ফি হুব্বিল্লাহ। ইবা আল্লাহর বন্ধু আছিল দে ইয়ান কোরআন শরীফর আয়াতর মতো কপালত দলিল অই গিয়ে গই। আর উগ্গুয়া মৌলবি কি হর? 1990 সাল, হদ্দে খাজায় গাঁজা খায়। আঁত্তে মনে অদ্দে তার বাফে গাঁজা খাইয়েরে তারে ফেডত লুয়াইয়্যে। নইলে এত বড় আল্লাহর অলির সম্বন্ধে যে তে হতা ইয়ান হইল, ইবা খাজা গরিবে নওয়াজর প্রস্রাবর সমতুল্য মৌলবি অইবো না? এ ফুতাইন ন মাতর কা? ঠিক। যার জবানে 90 লক্ষ মানুষ মুসলমান অইয়্যে। ইবারে হদ্দে খাজায় গাঁজা খায়। তার বাফর গাঁজার ব্যবসা গইত্যো। লোড গরি খাইয়েরে তারে, তারপর তারে সাপ্লাই দিয়ে। কেরে গাইল দিই নে? এই অভ্যাস অ ভাই আঁত্তে নাই। আঁই হনো জটিল হনো উজুর ন, অনরারে যেদ্দুর এন্টিবায়োটিক দিয়া ফরে। ডাক্তরে 7 দিন দিলে আঁই 4 দিন দিয়েরে খালাস গরিত ফারি নি চাই দে, হায়াত হম। তরাতরি হাইয়েরে উজু অই যা গই লুড়াত তাইলে। আল্লায় ফরিবর্তন অইবার তৌফিক দান গরক। ইসলাম কেউ ন দেখে যত অলে, ওই আতির ঠেঙে দের হান লই ঘুরেদ্দে। কেউ হদ্দে কুলাফান, কেউ হদ্দে মুলাফান। আঁছা আঁছা ইসলাম বেলায়ত যদি যে আল্লার অলির সোহবত ফাই ফেলাইয়ে, ইতে দেইক্যে দে ইসলাম। ঠিক। সুবহানাল্লাহ। ঠিক নে? ইতে দেইক্যে দে ইসলাম। এই! আঁরার দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি, যেত্তে রেঙ্গুনত্তুন চট্টলার জবিনত আইস্যে, হত্তুন? এক্কা হঅ না। রেঙ্গুনত্তুন হডে আইস্যে দে? চট্টগ্রামত আইয়েরে বাঁশখালীর একজন প্রভাবশালী ব্যক্তির লই দেখা অইলো। তারফর নূর মোহাম্মদ সদরর লই দেখা অইলো। এইল্লা হয়েকজন বাছা বাছা মানুষ তে নজরত আনি ফেলাইয়ে। তো বাঁশখালীর ইবা জমিদারে হদ্দে, আগে আঁর বাড়িত যক গই। যিন্দি যিয়ান গরা ফরে ইন্দি, আওলাদে রসুল যেত্তে আইস্যে আঁর বাড়িত থক। তো হুজুরে হদ্দে, আঁই এডে বই থাইকতাম নু আঁই, বর্মা মসজিদ গরিগে, আফ্রিকা মসজিদ গরিগে, আস্তে আস্তে সফর গরেদ্দে ইসলামর লাই। আঁরার মওলা হুজুর বিশ্বর চারিমিক্যা ঘুরেদ্দে ন না? এসে হঅন নি? এমিক্যা বইডা নাই তো? অলি আল্লার বেলায়ত এক জাগাত বিচরণ ন, গোটা পৃথিবী বিচরণ, রন্দরে রন্দরে বিচরণ, ঠিক না? হুজুর কেবলা বাঁশখালীর জমিদাররে হদ্দে, আঁই এনে বই থাইকতাম নু। মিশন শুরু গরিগুম 2 দিন ফরে। আঁরে যেত্তে আইন্যো এক্কান মজলিস গরো, মাহফিলর আয়োজন গরো। আঁই কিছু হেদায়েতমূলক তারারে হতা হই। তই যেত্তে মাহফিলর আয়োজন গরিগি, মুরুব্বি অল মানুষ নু আইস্যে না? তো হুজুরে ফরের, إن الله وملائكته يصلون يا أيها الذين آمنوا صلوا عليه وسلموا। ইবা ফরিগি দে কিল্লাই? দরুদ শরীফ ফরিবাল্লাই। ঠিক না? দেখেদ্দে দাড়ি আছে, টুপি আছে, ফাগড়ি আছে, বেগ্গুন হুজুরর চেহারা উজু চাই লইয়ে। দরুদ শরীফ ন মাতর কা? দাদা হুজুর বলে চোখ বন্ধ গরি দেখেদ্দে, হুন, দাড়ি টুপি ঠিক আছে, ভিতরর ইমান হাই ফেলাইয়ে। দাড়ি টুপি, ভিতরর ইমান হাই ফেলাইয়ে। তিয়াল্লা হুজুর কেবলা হদ্দে, জামিও লাইবো, জুলুসও লাইবো, খানকাও লাইবো, দাওয়াতে খায়রও লাইবো, তারফরে হাম ইয়ান মিশনত লাইম্যে দে, বড় গরি হঅ। দাড়ি টুপির নাম ইমান ন। দাড়ি টুপি ফাগড়ির নাম ইমান ন। এইল্লা ফাগড়ি, দাড়ি, জুব্বা, পাঞ্জাবি, ভারতত গেলে এক এক শিখ অলরে দেইলে মনে গরিবে দে আসমানত্তুন কেঁচা ফেরেস্তা লাইম্যে ফান। ও ভারতত গেলে দেইবে। হনো ভুল অর না? যারা গেইয়্যে তারা হইত ফারিবা, আজমির শরীফ টরিফ। শিখ, শিখ, যে পাগড়ি, যে দাড়ি, ইতার গেটআপ দেইলে তুই উইত ফরিবে, হবি দে বাংলাদেশে ফিরিবে বাদ দিয়েরে ইতারে ধর। দাড়ি টুপির নাম ইমান ন, ইমান অইলদে হুব্বে রসুল। ইমান অইলদে হুব্বে রসুল। জানত্তুন নুরুন নবীরে মহব্বত গরন, জানত্তুন আওলাদে রসুলরে মহব্বত গরন, জানত্তুন আল্লার বন্ধু অলি আল্লাহ অলরে মহব্বত গরনর নাম ইমান। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম মাইজভান্ডারী। জিন্দাবাদ, জিন্দাবাদ, জিন্দাবাদ। মারহাবা। ওই তারা তো ভোটর টাইমর লাই বই লইয়ে দে। তুই ফাইরগস যেদ্দুর ফাইরগস শুকর আদায় গরির। আর গুন ওই তারা হদ্দে টিঁয়ার ফেসারে ফেসারে আঁরাত্তে জিনিস বার অইবো দে। প্রয়োজনে বাফরেও ভাই হইয়ুম দে দিনে। বুইজ্ছো? প্রয়োজনে দিনে বাফরেও কি হইয়ুম? ভাই হইয়ুম। গালর ফদনা ফেনা বার গরিগুম। ঠিক নিয়ে? ওই তো হর দে। প্রস্তুত অইলে অইয়ে। তইলে আইয়ুন, বিরক্তি লাগাননি হনো? আল্লামা জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহি। আহা। اقبال محمد کا ممنون خدائی ہے، اس نام سے ہم بگڑی وہ تقدیر بناتے ہیں۔ সুবহানাল্লাহ। এক এক আল্লাহর অলির শান। আল্লামা জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহি হদ্দে, হদ্দে আল্লায় আঁরারে কি বেলায়ত দান গরিবো, কি বেলায়ত দান গরিবো। আঁই যুদি হনো কবরবাসী, কবরস্থানত মরি গেইয়ে দে এইল্লা হনো হদুয়া মানুষর নাম ধরি ধরি যুদি প্রশংসা গরি, হদ্দে রুহ এগুন আঁর সামনে আইয়েরে হতা হোয়া শুরু গরিবো। বড় গরি ন হইলে দে। غوث الاعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو، آج مجھ پہ بھی نظرِ کرم ہو، آج میرا بھی بیڑا پار ہے۔ সুবহানাল্লাহ। আজিয়ার মাহফিল কবুল। আমিন। আঁই মনে গরি দিল্লে মানুষজন অইতো ন বুলি। দে দেন আইস্যন। আল্লায় অনরার কদমে কদমে জীবনর গুনাহ মাফ গরি দঅক। সংসারত, ব্যবসা বাণিজ্যত, হাজে কামত হনো অসুবিধা থাইলে, এই মিলাদে মুস্তফার উসিলা, গৌসুল আজম মাইজভান্ডারীর উসিলা, আঁর বাজান শাহিনশাহী বিশ্ব অলি জিয়াউল হকর উসিলা, অসিয়ে গৌসুল আজমর উসিলা, অনরার মনর আশাউন পরিপূর্ণ গরক। আমিন। অনরা বেয়াক ভাইগ্যইত্যে, বড় হোয়াইল্যে। মিলাদত আইয়ন ইয়ান উগ্গা তকদিরর বিষয়। খুদনসিব আর বদনসিবর বিষয়। হদুয়া মাহফিলত আইলে মরা আগে ইমান ইয়ান তাজা গরি যাইত্তারে। আর হদুয়া মাহফিলত আইলে ইমান আইন্যো দে ইয়ান লইয়েরে বেইমান অই ঘরত গলা ফরিবো। ঠিক। ভুলর ফাল্লা। তইলে আজিয়ে মাহফিল ধইন্য। অনরা আইয়ইন্য ধইন্য। ভবিষ্যৎ উজ্জ্বল অই যাইবো গই। তকদির পরিবর্তন অই যাইবো গই। মাহফিলত এত বড় নিয়ামত আছে। আহলে মহব্বতি নবী হদ্দে, রওজা মুবারকত্তুন ফর্দান খুলি চাই থাকি দে, আঁই নবীর উদ্দি হনে প্রশংসা গরের, দরুদ শরীফ ফরের। আঁই রওজা মুবারকত্তুন উম্মত এগুনে চেয়ারা উজু চাই থাকি, ইবা হারো ফুয়া ফরিয়ে, ইতার বাফর নামও আঁই জানি। আল্লাহু আকবার। বড় গরি কও সুবহানাল্লাহ। অলি আল্লাহ। আল্লাহর অলি। তবু এক্কান কেরামত হই। সীতাকুণ্ডু উগ্গা নিয়ামত শাহ আছে। নাম উনিলে উনিত ফারো। নিয়ামত শাহর মাজার। হডে হইলাম দে? ইবার হালত অবস্থায় থাইকতো হারদম। মজজুব। তে ইবার ফারাত বলে উগ্গা মদ হাইয়েরে, ওরে মারে বইনরে গাইল দেদ্দে। কি হায়? লাল ফানি। তে ইবা মজজুব মানুষ, ইতে ইবারে ডাইক্কে। হদ্দে ওডা, তুই আঁর ফারাইল্যে, তুই এইল্যা মদ হাইয়েরে যে মা এইল্যা গালাগালি গরর। হত দূরে দারের মানুষ আঁর হাছে আইয়্যে। তো মাইনষে কি হইবো? হইবো দে ফারার মদতি গো ঠিক গরি ন ফারে, ইবা আঁরারে হত্তুন ঠিক গরিবো? বুঝাইন ন ফারির ফাল্লা? ঠিক। মদতিরে ডাকিয়ে হদ্দে, তুই মদ ন হাইস। তুই মদ ন হাইস, এইল্যা গরি গাইল ন দিস। হনো মানুষ আঁর হাছে আইয়্যে দে গুনে, গোডা ফারার বন্নাই গরিবো, হইবো দে ইবা ফীর সাব বিলে হর, ইবা নিজর ফারাইল্যা মদ হাদে ইবারে ঠিক গরি ন ফারে, ইবা আঁরারে হত্তুন ঠিক গরিবো? ঠিক গরিবো, বেলায়ত দিবো। ওডা মদ ন হাইস। হার হতা হন উনো ভাই, ইবা উগ্গা নেশা তো। এসে হন নি? মদ যারা বলে নিয়মিত হায়, আঁরা তো হইত ন ফারি। মদ বলে যিবা নিয়মিত হায়, ইতার তোঁশ আক্কল বলে ঠিক থাকে। ইতে আজিয়া মদ হাদ্দে অমুকরে গাইল দিবার লাই উদ্দেশ্য গরি। যিবা ফত্তিন হায়, ইতার হোঁশ আক্কল কি থাকে? ঠিক নে? তোঁয়ারা কেনে হইত্তারো? ঠিক হইলে দে। আঁই তো হই, আরে ভাই, তোঁয়ারা যে এইল্যা লাইনর মানুষ। ইয়ান অটোমেটিক বাই উডে দেরি। আঁর লয় হতা হইতে খুব আক্কলে উত্তর দিয়ো। কুন্দি বাজি বই থাকো। ইয়াল্লাই হনে হদ্দুরত থাকে, আঁই লারা মাইল্লে হইত ফারি। আবার খিয়াল গরো। মদ ন হাইস ওডা, তুই মদ ছাড়ি দে। হার হতা হন হুনের। ইতে মনে গর রাতিকে ফত্তিন হাদে, ইতে তো ঠিক আছে। মদ হাইয়েরে বলে এন গালাগালি গরের দে। উডুন্তি ফুয়া তো দুইজনে হদ্দে ওডা ইতে তো হাইয়েরে ডাউন অই গেল গই ফাল্লা। যে গাইল দের, জেবত কি আছে আতে লই ফেলিত নি চা। দুইজন যাইয়েরে ফকেটত আত গলাইয়ে, উইতে হদ্দে আঁই আইজো দূর ন যাইতো। ইতারা তো দুজন বিল বেতার গিয়ে দিয়ে দূর। হদ্দে এই ফুতে এনে গাইল দের দে না, ফুরো অষ্ট ঠিক আছে, দেখ দে। ইবে এত মানা গরের দে। উইতের মদ হা। তো নিয়ামত ফঅরে কি গইল্লো? মদ হাইয়েরে এম্মিক্কা গাইল দেত্তে দে, লাডি উগ্গা লইয়া ভাই, দুই আইত্যে মাইল্লো দে বাড়ি মাথার উদ্দি। এক বাড়িয়ে শেষ। ইবে দুইবার মারা ফরে দে এইল্লা ন মারে। এক বাড়িয়ে মারি ফেলি। চুপ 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 গরি গরি ইবারে হবর দি ফেলিল। হঅ না। ওই সই ন গইল্লো, মার্ডার তো। ন মাতের। মার্ডার। চুপ চুপ গরি কি দি ফেলিল? হবর দি ফেলিল। কিন্তু ইতের মুরিদান হদুয়া নাই? এসো। ইতের মুরিদান গ্রুপত হদুয়া নাই নি? ন মাতের কা? ইতারা যাইয়েরে থানাত হবর দি ফেলিয়ে। ফারাবাসী চুপ চুপ গরি ইতের মুরিদানে গুনে যাইয়েরে হডে? নিয়ামত ফইরে আঁরার গ্রুপর উগ্গুয়ারে বাইর গেইয়েরে মারি ফেলাইয়ে, ইবারে চুপ চুপ গরি হবর দি ফেলাইয়ে। ভাই, পুলিশ আইয়েরে ঘিরি ফেলাইয়ে। ঘিরি ফেলাইয়ে নিয়ামত ফইরে। নিয়ামত ফইর বলে ঠেঙর উদ্দু ঠেং তুলিয়েরে ডিডি ডিডি গরের, ঠেং লারের। উবে হদ্দে, পুলিশওয়ালা হদ্দে, ডর ভর আছে নি চা। উগ্গুয়া মানুষ মার্ডার গরি, উগ্গুয়া সালাম ন দিল, ঠেং লারের দে আর উল্টো। উল্টো আরো কি লারের? ঠেং লারের। আপনি বলে একটা মানুষ মার্ডার করছেন, আপনার ভয় নাই? নিয়ামত ফইরে হদ্দে, মানুষ তো ন মারি, উগ্গুয়া কুত্তা মারগি দে। বড় গরি সুবহানাল্লাহ ন হইলেন? কি মারগি দে? কুত্তা। তারা হদ্দে ন, মানুষ। আচ্ছা, মানুষ মারো, কুত্তা মারো, একটু নরম হও না আমাদের সাথে। কি অইতো? নরম অইতো। সালাম দিবা, নরম অইবা, দাঁড়াইবা। ইবা হদ্দে, সালাম লইবা দে এইল্লা জাগা আছে না? নিয়ামত ফইর, ইবা তো মজজুব, আল্লাহওয়ালা। সালাম লইবা দে এইল্লা শরীলত জাগা আছে না? হদ্দে, তার মানি? আবার শরীলত জাগা গইল্লে ইবা কি ফেট ফাড়ি গলাইবি নিয়ে? সালাম ইবা। হদ্দে, তবুও তোরারে ন দিয়েরে আগে উগ্গুয়া গাছরে টেস্ট গরি দি, সালাম দি চাই, তারফরে লইত ফারিবি নি তোরা হবি। এসো। আগে উগ্গুয়া সালাম হারে দি? গাছে লোয়ার ফরে তুই লইত ফারিবি নি, তারফরে চিন্তাধারা গরিস। নিয়ামত ফইরে বলে গাছ উগ্গুয়ার মিক্কা চাইয়েরে হদ্দে, "আসসালামু আলাইকুম ইয়া শজর।" হারে দিল দে? এক্কান আগুনর টুরা বার অইয়া ভাই গাছ ইবা জ্বলি ছাই। উইতে হদ্দে, খোদায় সারাই দেও ভাই। ভাইগ্য ভালা আগে ফরীক্ষা হারে গরি। এতনে তো দুরুস অই যাইতাম গই। ওডে ফ্রাই গরি ফেলিতো দে। বেলায়ত, জবান। ইতে হদ্দে কি হরা লাগাইতাম ইবারে। ইবা এক সালামে গাছ জ্বালাই ফেলাইয়ে। হরা যুদি লাগাই, তইলে আঁই ফুতর মউত। অ বাজান, তবুও মার্ডার। হঅ না, এক্কানা নরম অইয়ে না? ন মাতর কা? নরম অইয়ে। মুখ তো এক্কিনি খুলি দিয়ো। এক্কানা জোয়াব দিলে গম লাগে দেরি। ঘরর দরজা জানালা বেগ্গুন জামফিট গরি বাঁধি দিলে নেটওয়ার্ক গলইতে চা না? তো মুখও বাঁধি দিয়ো, নাকও বাঁধি দিয়ো, হানও বাঁধি দিয়ো। তো ওয়াজ গলাইয়ুম কুন্দি? এক্কান অইলে খুলি দন, এক দাগ ফাইলেও গলইবো তো। এব্বে বেয়াগ নাড়ি কেনে ফেলাইয়ে। উগ্গুয়া দাগ গলাইত ফারে নি চাইয়ে না। যে কুনু জাগা এক্কান খুলি দঅ না। বিরক্তি লার না? হা হা। নিয়ামত ফরি হদ্দে উদুদি হরা টরা ন লাগাইস। তোরে কইলাম দে কি মারগি দে। ন মাতর কা? কুত্তো, কুত্তো। তুই এক্কানা আগে আঁরে হরা লাগাইবার আগে হবর থিবার উড়ি ন যাইগই, ইবা আছে তো। কুরগু শুনো, কুরগু শুনো। হবর কুরি দেখেদ্দে চাইরঠেঙ্গে কুত্তো উগ্গুয়া বিলাই লইয়ে, বড় গরি হঅ, সুবহানাল্লাহ। ইন্দিত্তুন এক্কান মসলা সাবেত অইয়ে। হনো ব্যক্তি যদি মাতাল অবস্থায় মারা যায়, আল্লায় তারে জানোয়ার বানাই ফেলিবো, চতুষ্পদ জানোয়ার বানাই ফেলিবো। মদ অবস্থায় যদি, মাতাল অবস্থায় যদি হনো মানুষ কি যায়, মারা যায়, কবরর মইধ্যে ইতারে চতুষ্পদ জানোয়ার বানাই। বুঝত আইস্যে না? আল্লায় বুঝিবার তৌফিক দঅক। আজিয়ার মাহফিল কবুল, কমিটি অল কবুল, মা বইন অল ফাঁচ ওয়াক্ত নামাজ কালাম ফরিবো। বোয়ালখালীর জবিনত আঁই যথেষ্ট ওয়াজ গর্গি, হোনায় হোনায় ওয়াজ গর্গি, কিন্তু বড় দুঃখের বিষয়, ন হইলেও নঅর, অনরা ওরসর নামে কিন্তু অধিকাংশ ভণ্ডামিও চলে। ঠিক। ইয়ান আঁই ন হই ন ফারিদ্দে। ওরসর নামে যে পার কেমন করে উঠে বোঝা হলো ভার, চরণে লুটিয়ে বলি বারে বার, চরণে লুটিয়ে বলি বারে বার, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা, হায় হায়, মহিমা। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আরশে মুআল্লায় আসন পেয়েছ, খোদারি জলওয়ায় ডুবে রয়েছ। আরশে মুআল্লায় আসন পেয়েছ, খোদারি জলওয়ায় ডুবে রয়েছ। গৌসুল আজম বলে লকব পেয়েছ। হ্যাঁ, গৌসুল আজম বলে লকব পেয়েছ। আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার, মহিমা। আলহামদুলিল্লাহ। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি। বাবাজি মৌলাজি গৌসে ভান্ডারি, বাবাজি মৌলাজি গৌসে। আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার, মহিমা অসীম অপার। স্কুল খুলেছে ভান্ডারি, স্কুল খুলেছে ভান্ডারি, স্কুল খুলেছে আমার গৌসুল আজম। মাইজভান্ডারি স্কুল খুলেছে। হে আমার গৌসুল আজম। মাইজভান্ডারি স্কুল খুলেছে। চলো রে মন তোরা যাই, বিলম্বের আর সময় নাই। চলো রে মন গৌসুল আজম স্কুল খুলেছে। বলো গৌসুল আজম। সেই স্কুলের এমনি ধারা, বিচার নাই রে জোয়ান বুড়া। সেই স্কুলের এমনি ধারা, বিচার নাই রে। ছিনাই ছিনাই লেখাপড়া শিক্ষা দিতাছে। এরে ছিনাই ছিনাই লেখাপড়া শিক্ষা দিতাছে। আর মাস্টারি মহিনা ছাড়া এলমে লুদুনি পড়া, মাস্টারি মহিনা এলমে লুদুনি পড়া, কাগজ কলম দোয়াত কালির কি দরকার? বলো, কাগজ কলম দোয়াত কালির কি দরকার আছে? আমার গৌসুল আজম স্কুল খুইলাছে, হে আমার গৌসুল আজম। চলো রে মন তোরা যাই, বিলম্বের আর সময় নাই। চলো রে মন তোরা যাই, সময় নাই। গৌসুল আজম। আবাল বৃদ্ধ নর নারী সবে করে হুড়াহুড়ি, নাম করে রেজিস্ট্রি ভর্তি হইতাছে, নাম করে রেজিস্ট্রি। কালু বলে বলে এলে, এখন কেন পাশুরিলে? ওরে জবানবন্দি দিতে গেলে ঠেকবি দিতেছে। আরে জবানবন্দি দিতে গেলে ঠেকবি দিতেছে। আমার গৌসুল আজম। বলো গৌসুল আজম। চলো রে মন তোরা যাই, বিলম্বের আর সময় নাই। চলো রে মন তোরা যাই, বিলম্বের আর সময় নাই। গৌসুল আজম। নফসানিতে বাদ বিয়োগ, রুহানিতে পুরাণ যোগ, ইমানি সাহিত্য তার নির্দিষ্ট আছে। ওরে নফসানিতে বাদ বিয়োগ, রুহানিতে পুরাণ যোগ, ইমানি সাহিত্য তার নির্দিষ্ট আছে। খেদমতে বিজ্ঞান যার, দয়া করে হেডমাস্টার, খেদমতে বিজ্ঞান যার, দয়া করে হেডমাস্টার, ওরে তামাম দুনিয়া হবে নজরের কাছে। আরে তামাম দুনিয়া হবে গৌসুল আজম মাইজভান্ডারি স্কুল খুইলাছে হে আমার। মারহাবা। আল্লাহ কবুল করো। আমিন। বিসমিল্লাহির রহমানির রহিম। আলা, ইকো হমাই ফেলো, একদম এই মনিটর বারো। একদম হমাই দো, এনে স্পষ্ট আওয়াজ দো। ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون. صدق الله مولانا العظيم وبلغنا على رسوله الكريم. مولاي رب صل وسلم وبارك عليه. ঐতিহ্যবাহী সংগঠন মাইজভান্ডারী গাউসিয়া হক কমিটি বাংলাদেশ, উত্তর গোমগণ্ডী 1 নং শাখার উদ্যোগে আজিমুশ্শান পবিত্র জশনে ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাহফিল এবং আঁর বাজান সৈয়দ জিয়াউল হক মাইজভান্ডারী কেবলায়ে কাবার মহান হুজুর শরীফ এবং 10শে পৌষ স্মরণে আজিমুশ্শান মাহফিল, এলাকার মুরব্বীদের ইসালে সওয়াব উপলক্ষ সহ এই মাহফিলের সম্মানিত আলোচক ভাই মাওলানা এনামুল হক কুতুবী সাহেব এবং আমার ভাই হক কমিটির আদার প্রত্যেক শাখার বিভিন্ন দপ্তরের মাননীয় ব্যক্তিগণ এবং আশেকে রসুল ভাইয়েরা, পর্দানশীন মা ও বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। শুকরিয়া। আল্লাহ মাহফিলের সওয়াব দয়াল নবীর রওজা মুবারকত পৌঁছাই দোক। নবী রসুলর রুহ মুবারকত পৌঁছাও। যুগে যুগে আহলে বাইত, আহলে রসুল, আওলাদে রসুল, আজওয়াজে মুতাহহারাত, উম্মাহাতুল মুমিনিন সহ, জান্নাতুল বকি মুআল্লা শরীফ সহ, সাহাবায়ে কেরাম, শুহাদায়ে কেরাম, তাবেইন, তাবে তাবেইন, জঙ্গে বদর, উহুদ, হুনাইন, তবুক, কারবালা সহ, মুফাসসির, মুফতি, মুহাদ্দিস সহ, পৃথিবীর অলি আবদাল ইমামুল আউলিয়া হুজুর গৌসে পাক রদিয়াল্লাহু সহ, গৌসুল আজম মাইজভান্ডারী, আওলাদে মাইজভান্ডারী সহ, আঁর বাজান ওসিয়ে গৌসুল আজম, বাজান জিয়ে দেলোয়ার হোসেন মাইজভান্ডারী, কাদ্দাসা সিররুহুল আজিজ, এবং বিশ্ব অলি শাহেনশাহ জিয়াউল হক মাইজভান্ডারী রদিয়াল্লাহর রুহর মইধ্যে আল্লাহ মাহফিলর সওয়াবগুলো ফোঁছাই দঅক। এবং গৌসে ভান্ডারীর যত শাখা আল্লাহর অলির নিশান বেলায়তর খুশবু ফাইয়্যে, তারার রুহর মইধ্যে আল্লাহ মাহফিলর সওয়াব ফোঁছাই দঅক। গৌসুল আজম শেকেলে সানি, গৌসুল আজম ওসিয়ুর রহমান আল ফারুকী রহমতুল্লাহ আলাইহি, কারবাঙ্গিরি রহমতুল্লাহ আলাইহি, বেগ্গুনর রুহর মইধ্যে ফোঁছাই দঅক। ফটিয়ার জমিনত আমির দন খালাস না, তাঁর রুহর মইধ্যে ফোঁছাই দঅক। আঁরা দরবারি মানুষ, কেউ কিছু হইলে আঁরা লোড লইত ন ফারি। বাফ অইলেও প্রয়োজনে কোরবান অইবো দে, নইলে কারবালা আর উগ্গা শুরু অইবো দে। কিন্তু আঁরা লোড লইন্যা মানুষ ন। জোয়াব ইয়ান মাহফিল ন থাইলেও দরবারত্তুন জোয়াব ইয়ান দি ফেলাইয়ুম আঁই। ইয়ান অইলদে আঁর অভ্যাস। মানুষ বাঁচিলে হদিন বাঁচিবো? আল হক্কু মুররুন। তিতা অইলেও ইয়ান জোয়াব দি ফেলাইতো হইয়্যে। হযরত আলী রদিয়াল্লাহু তাআলা আনহু বর্ণনা দেদ্দে, হদ্দে যার শত্রু নাই, হদ্দে ইতার মতো মোনাফেক দুনিয়াত নাই। ধরি মাছ না ছুঁই ফানি, মিডে মিডে ওয়াজ গরি গেল গই, কেউরে কিছু ন হই। ইবা অইলদে মোনাফেকর আলামত। বুইজ্জো? নবী হদ্দে আঁই রওজা মুবারকত্তুন ফর্দান খুলি চাই থাকি দে, আঁই নবীর উদ্দি হনে প্রশংসা গরের, দরুদ শরীফ ফরের। সুবহানাল্লাহ। আঁই রওজা মুবারকত্তুন উম্মতে গুনে চেয়ারা উজু চাই থাকি, ইবা হার ফোয়া ফরিয়ে, ইতার বাফর নামও আঁই জানি। আল্লাহু আকবার। বড় গরি হঅ সুবহানাল্লাহ। অলি আল্লাহ। আল্লাহর অলি। তবু এক্কান কেরামত হই। সীতাকুণ্ডু উগ্গা নিয়ামত শাহ আছে। নাম উনিলে উনিত ফারো। নিয়ামত শাহর মাজার। হডে হইলাম দে? ইবার হালত অবস্থায় থাইকতো হরদম মজজুব। তে ইবার ফারাত বলে উগ্গা মদ হাইয়েরে, ওরে মারে বইনরে গাইল দেদ্দে। কি হায়? লাল ফানি। তে ইবা মজজুব মানুষ, ইতে ইবারে ডাইক্কে। হদ্দে ওডা, তুই আঁর ফারাইল্যা, তুই এইল্যা মদ হাইয়েরে যে মা এইল্যা গালাগালি গরর। হত দূরে দারের মানুষ আঁর হাছে আইয়্যে। তো মাইনষে কি হইবো? হইবো দে ফারার মদতি গো ঠিক গরি ন ফারে, ইবা আঁরারে হত্তুন ঠিক গরিবো? বুঝাই ন ফারির ফাল্লা। ঠিক। মদতিরে ডাকিয়ে হদ্দে, তুই মদ ন হাইস। তুই মদ ন হাইস, এইল্যা গরি গাইল ন দিস। হনো মানুষ আঁর হাছে আইয়্যে দে গুনে, গোডা ফারার বন্নাই গরিবো, হইবো দে ইবা ফীর সাব বিলে হর, ইবা নিজর ফারাইল্যা মদ হাদে ইবারে ঠিক গরি ন ফারে, ইবা আঁরারে হত্তুন ঠিক গরিবো, বেলায়ত দিবো। ওডা মদ ন হাইস। হার হতা হন উনো ভাই, ইবা উগ্গা নেশা তো। এসে হন নি? মদ যারা বলে নিয়মিত হায়, আঁরা তো হই ন ফারি। মদ বলে যিবা নিয়মিত হায়, ইতার তোঁশ আক্কল বলে ঠিক থাকে। ইতে আজিয়া মদ হাদ্দে অমুকরে গাইল দিবার লাই উদ্দেশ্য গরি। যিবা ফত্তিন হায়, ইতার হোঁশ আক্কল কি থাকে? ঠিক নে? তোঁয়ারা কেনে হইত্তারো? আচ্ছা। ঠিক হইলা দে। আঁই তো হই, আরে ভাই, তোঁয়ারা যে এইল্যা লাইনর মানুষ, ইয়ান অটোমেটিক ভাই উডে দেরি। আঁর লয় হতা হইতে খুব হোঁশ আক্কলে উত্তর দিয়ো। কুন্দি বাজি বই থাকো। ইয়াল্লাই হনে হদ্দুরত থাকে, আঁই লারা মাইল্লে হইত্তারি। আবার খিয়াল গরো। মদ ন হাইস ওডা, তুই মদ ছাড়ি দে। হার হতা হন উনের। ইতে মনে গর রাতিকে ফত্তিন হাদে, ইতে তো ঠিক আছে। মদ হাইয়েরে বলে এন গালাগালি গরের দে। উডুন্তি ফোয়া তো দুইজনে হদ্দে ওডা, ইতে তো হাইয়েরে ডাউন অই গেল গই ফাল্লা। যে গাইল দের, যে ফত কি আছে আতালি ফেলাইতো নি চা। দুইজন যাইয়েরে ফকেটত আত গলাইয়্যে, উইতে হদ্দে আঁই আইজো এদ্দুর ন যাইতো। ইতারা তো দুনুজন বিল বেতার গিয়ে দিয়ে দুঁর। হদ্দে এই ফুতে এনে গাইল দের দে না, ফুরো হোঁশ তো ঠিক আছে দে। ইবা এত মানা গরের দে। উইতের মদ খা। তো নিয়ামত ফঅরে কি গইল্লো? মদ খাইয়েরে মিক্কা গাইল দেত্তে দে, লাডি উগ্গা লইয়া ভাই, দুই আইত্যে মাইল্লো দে বাড়ি মাথার উদ্দি, এক বাড়িয়ে শেষ। ইবা দুইবার মারা ফরে দে এইল্লা ন মারে। এক বাড়িয়ে মারি ফেলাইয়ে। চুপ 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 গরি গরি ইবারে হবর দি ফেলাইল। হঅ না। অই সই ন গইল্লো, মার্ডার তো। ন মাতের। মার্ডার। চুপ চুপ গরি কি দি ফেলাইল? হবর দি ফেলাইল। কিন্তু ইতের মুরিদান হদুয়া নাই? এসো। ইতের মুরিদান গ্রুপত হদুয়া নাই নি? ন মাতের কা? ইতারা যাইয়েরে থানাত হবর দি ফেলাইয়ে। ফারাবাসী চুপ চুপ গরি ইতের মুরিদানে গুনে যাইয়েরে হডে? নিয়ামত ফইরে আঁরার গ্রুপর উগ্গুয়ারে বাইর গাইয়েরে মারি ফেলাইয়ে, ইবারে চুপ চুপ গরি হবর দি ফেলাইয়ে। ভাই, পুলিশে আইয়েরে ঘিরি ফেলাইয়ে। ঘিরি ফেলাইয়ে নিয়ামত ফইররে। নিয়ামত ফইর বলে ঠেঙর উদ্দু ঠেং তুলিয়েরে ডিডি ডিডি গরের, ঠেং লারের। উবে হদ্দে, পুলিশওয়ালা হদ্দে, ডর ভর আছে নি চা। উগ্গুয়া মানুষ মার্ডার গইর্গে। উগ্গুয়া সালাম ন দিল, ঠেং লারের দে আর উল্টো। উল্টো আরো কি লারের? ঠেং লারের। আপনি বলে একটা মানুষ মার্ডার করছেন, আপনার ভয় নাই? নিয়ামত ফইরে হদ্দে, মানুষ তো ন মারি, উগ্গুয়া কুত্তা মারগি দে। বড় গরি সুবহানাল্লাহ ন হইলেন? কি মারগি দে? কুত্তা। তারা হদ্দে ন মানুষ। আচ্ছা, মানুষ মারো, কুত্তা মারো, একটু নরম হও না আমাদের সাথে। কি অইতো? নরম অইতো। সালাম দিবা, নরম অইবা, দাঁড়াইবা। ইবা হদ্দে, সালাম লইবা দে এইল্লা জাগা আছে না? নিয়ামত ফইর, ইবা তো মজজুব, আল্লাহওয়ালা। সালাম লইবা দে এইল্লা শরীলত জাগা আছে না? হদ্দে, তার মানি? আবার শরীলত জাগা হইলে ইবা কি ফেট ফাড়ি গলাইবি নিয়ে সালাম ইবা? হদ্দে, তবুও তোরারে ন দিয়েরে আগে উগ্গুয়া গাছরে টেস্ট গরি দি, সালাম দি চাই, তারফরে লইত ফারিবি নি তোরা হবি। এসো। আগে উগ্গুয়া সালাম হারে দি? গাছে লোয়ার ফরে তুই লইত ফারিবি নি, তারফরে চিন্তাধারা গরিস। নিয়ামত ফইরে বলে গাছ উগ্গুয়ার মিক্কা চাইয়েরে হদ্দে, "আসসালামু আলাইকুম ইয়া শজর।" হারে দিল দে? এক্কান আগুনর টুরা বার অইয়া ভাই গাছ ইবা জ্বলি ছাই। উইতে হদ্দে, খোদায় সারাই দেও ভাই। ভাইগ্য ভালা আগে ফরীক্ষা হারে গইর্গে। এতক্ষণে তো দুরুস অই যাইতাম গই। উঁডে ফ্রাই গরি ফেলিতো দে। বেলায়ত, জবান। ইতে হদ্দে, কি হরা লাগাইতাম ইবারে। ইবা এক সালামে গাছ জ্বালাই ফেলাইয়ে। হরা যুদি লাগাই, তইলে আঁই ফুতর মউত। অ বাজান, তবুও মার্ডার। হঅ না, এক্কানা নরম অইয়ে না? ন মাতর কা? নরম অইয়ে। মুখটু এক্কিনি খুলি দিয়ো। এক্কানা জোয়াব দিলে গম লাগে দেরি। ঘরর দরজা, জানালা বেগ্গুন জামফিট গরি বাঁধি দিলে নেটওয়ার্ক গলইতে চায় না? তো মুখও বাঁধি দিয়ো, নাকও বাঁধি দিয়ো, হানও বাঁধি দিয়ো। তো ওয়াজ গলাইয়ুম কুন্দি? এক্কান অইলে খুলি দঅন, এক দাগ ফাইলেও গলইবো তো। এব্বে বিয়াক নাড়ি কেনে ফেলাইয়ে। উগ্গুয়া দাগ গলাইত ফারে নি চাইয়ে না। যে কুনু জাগা এক্কান খুলি দঅ না। বিরক্তি লার না? হা হা। নিয়ামত ফইরে হদ্দে, উদু উদি হরা টরা ন লাগাইস। তোরে হইলাম দে কি মারগি দে? ন মাতর কা? কুত্তো, কুত্তো। তুই এক্কানা আগে আঁরে হরা লাগাইবার আগে হবর তো ইবার উড়ি ন যাইবো, ইবা আছে তো। কুরগু শুনো, কুরগু শুনো। হবর কুরি দেখের দে চাইর ঠেঙ্গা কুত্তো উগ্গুয়া। বিলাই লইয়্যে। বড় গরি হঅ, সুবহানাল্লাহ। ইন্দিত্তুন এক্কান মসলা সাবেত অইয়্যে। হনো ব্যক্তি যুদি মাতাল অবস্থায় মারা যায়, আল্লায় তারে জানোয়ার বানাই ফেলিবো, চতুষ্পদ জানোয়ার বানাই ফেলিবো। মদ অবস্থায় যুদি, মাতাল অবস্থায় যুদি হনো মানুষ কি যায়, মারা যায়, কবরর মইধ্যে তারে চতুষ্পদ জানোয়ার বানাই ফেলিবো। বুঝত আইস্যে না? আল্লায় বুঝিবার তৌফিক দঅক। আজিয়ার মাহফিল কবুল, কমিটি অল কবুল, মা বইন অল ফাঁচ ওয়াক্ত নামাজ কালাম ফরিবো। বোয়ালখালীর জবিনত আঁই যথেষ্ট ওয়াজ গর্গি, হোনায় হোনায় ওয়াজ গর্গি, কিন্তু বড় দুঃখের বিষয়, ন হইলেও নঅর, অনরা ওরসর নামে কিন্তু অধিকাংশ ভণ্ডামিও চলে। ঠিক। ইয়ান আঁই ন হই ন ফারিদ্দে। ওরসর নামে যে সই সালামতে রাতিয়া ঘুম যাইবার লাই মশরি টাক্কি। মশা হউগ্গা গলই এরে হানত গান গার। ইয়া কি মশরি জ্বালাই দিবা না? হঅ না, উত্তর দঅ না। কি মশরি জ্বালাই দিবা না মশা আগুন মারিবা? ইতারা হঅদ্দে মশরি জ্বালাই দে। মসজিদ এক্কানত কুত্তা গলই ফস্রাব গরি দিয়ে। বাঁই ফেলাইবে না ধুই ফেলাইবে? ইতারা হঅদ্দে বাঁই ফেলা। মুতিল কিয়ে? কি অযুক্তি অর না? যিবা মদ হার ইতারা না ডাঙাত্তুন জাঁড়া দিবার গিয়ে দুঁরাবি। আগাছা ফরিষ্কার গরি গোসারে ঠিক লাগানর নাম ইসলাম। এই যে হঅন নি? মাজার সংস্কার গরিবি দে, ভাঙিবার হনো সুযোগ নাই। নাই। অলি আল্লাহ। অলি আল্লাহর হতা যুদি কোরআন হাদিসে ন থাইকতো, আঁরা ন হইতাম দে এদি। আল্লাহর নবী রসুলে পাকে নিজে হঅদ্দে, কোরআন শরীফর আয়াত, ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون. ألا، ألا মানি সাবধান। إن নিশ্চয়। ডিগ্রির উদ্দি degree, superlative degree. পাওয়ার হদ্দুর বাড়াইয়্যে চঅ। إن أولياء الله, যারা আঁর বন্ধু। অলি আল্লাহ মানি? আল্লাহর বন্ধু। কার বন্ধু? আল্লাহর বন্ধু। لا خوف, হনো ভয় নাই। ولا هم يحزنون, হনো চিন্তাও নাই। শুধু ইবার চিন্তা নাই কেন? ইবার লই যিবা বাইদ্যে ইবারও চিন্তা নাই। সুবহানাল্লাহ। ঠিক। বড় গরি হঅ। আল্লাহ। হযরত কেবলা গাউছুল আজম মাইজভান্ডারী একজন। ইবার লই বাজি হঅ হাজার আল্লাহর অলি অইয়্যে চঅ। কিন্তু গাউছ ভান্ডারী? একজন। ন মাতর কা? একজন। কিন্তু ইবার লই বাজি হাজার হাজার লাখ লাখ আল্লাহর অলি। সুবহানাল্লাহ। অয় নে? বড় গরি অয় নে? অ দে ন, এক এগ্গুয়া জগৎ খলিফা অলরে ছাড়ি দিয়ে দে, ইতারাত্তে এক এগ্গুয়া জগৎ। অসিয়ুর রহমান আল ফারুকী মাওলানা, হারবাঙ্গিরি, আমিরধন কালাসোনা, হযরতে আদর করে নাম রাখিল এক্কান জগৎ ন না? কিছু হঅন নি? বউত জনে হযরত কেবলার দরবার লই মস্কারি গরের দে। তোরা যে মস্কারি গরর মাজার লইয়েরে, এত্ত তোরার দরবার যেত্তর এত্তর ইতা এত্ত ফাইখানাও আছে। গাউছ ভান্ডারীর দরবারে এত্তর কি আছে? ফাইখানা আছে। বিরক্তি লাগার নি হনো? হযরত কেবলার আওলাদরে, গাউছ ভান্ডারীর আওলাদরে মস্কারি গইত্যে গইত্যে আরেক হুজুর উগ্গা তামাশার পাত্র অই গিয়ে গই গোটা জাতির কাছে। ঠিক নে? অসিয়ে গাউছুল আজমর উগ্গা কিতাব লই মস্কারি গইত্যে গইত্যে আজিয়ে তে গোটা জগতর লাই মস্কারি অই গিয়ে গই। ঠিক। তালতো ভাই অই গিয়ে গই। ভুলর ফাল্লা। বুড়াতিয়া কালে বউ যার গই তাত্তুন। যারে গাইল দের, তোত্তু তো বেলায়ত নাই। যেডে গাইল দের এডে বাইত গিয়ে গই। হত নিয়ামত। হযরত কেবলা নীরব থাই থাইয়েরে হাম চলেদ্দে। আল্লাহু আকবার। ইয়ার নাম হযরত কেবলার কেরামত। সুবহানাল্লাহ ন হইলে দে। সুবহানাল্লাহ। এই দেশত ইসলাম দেখাইয়ে দে আল্লাহর অলি অলে। এই মাসত যার ফাতিয়া শরীফ চলের, 1 তারিখ অইতে 6 তারিখ, খাজা গরিবে, যিবার জবানে তাসিরে 90 লক্ষ মানুষ মুসলমান অইয়ে। জাহান্নামিত্তুন জান্নাতি, জাহান্নামিত্তুন জান্নাতত গলাই দে, হ লাখ? ইবার নাম খাজা গরিবে। যার মৃত্যুর টাইমত কপালর মইধ্যে লেখা উডি গেইয়ে, খাজা হাবিবুল্লাহ, মাতা ফি হুব্বিল্লাহ। ইবা আল্লাহর বন্ধু আছিল দে ইয়ান কোরআন শরীফর আয়াতর মতো কপালত দলিল অই গিয়ে গই। আর উগ্গা মৌলই কি হর? 1990 সাল, হদে খাজায় গাঁজা খায়। আঁত্তে মনে অদ্দে তার বাফে গাঁজা খাইয়েরে তারে ফেডত লুয়াইয়ে। নইলে এত বড় আল্লাহর অলির সম্বন্ধে যে তে হতা ইয়ান হইল, ইবা খাজা গরিবে নওয়াজর প্রস্রাবর সমতুল্য মৌলই অইবো না? এ ফুতাইন ন মাতর কা? ঠিক। যার জবানে 90 লক্ষ মানুষ মুসলমান অইয়ে। ইবারে হদ্দে খাজায় গাঁজা খায়। তার বাফর গাঁজার ব্যবসা গইত্তো। লোড গরি খাইয়েরে তারে, তারপর তারে সাপ্লাই দিয়ে। কেরে গাইল দিই নে? এই অভ্যাস অবাই আঁত্তে নাই। আঁই হনো জটিল হনো উজুর ন, অনরারে যেদ্দুর এন্টিবায়োটিক দিয়া ফরে। ডাক্তরে 7 দিন দিলে আঁই 4 দিন দিয়েরে খালাস গরিত ফারি নি চাই দে, হায়াত হম। তরাতরি খাইয়েরে উজু অই যা গই লুড়াত থাইলে। আল্লায় ফরিবর্তন অইবার তৌফিক দান গরক। ইসলাম কেউ ন দেখে যত অলে, ওই আতির ঠেঙে দের হান লই ঘুরেদ্দে। কেউ হদ্দে কুলাফান, কেউ হদ্দে মুলাফান। আঁছা আঁছা ইসলাম বেলায়ত যুদি যে আল্লাহর অলির সোহবত ফাই ফেলাইয়ে, ইতে দেইক্কে দে ইসলাম। ঠিক, সুবহানাল্লাহ। ঠিক নে? ইতে দেইক্কে দে ইসলাম। এই, আঁরার দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি, যেত্তে রেঙ্গুনত্তুন চট্টলার জবিনত আইস্যে, হত্তুন? এক্কা হঅ না। রেঙ্গুনত্তুন হডে আইস্যে দে? চট্টগ্রামত আইয়েরে বাঁশখালীর একজন প্রভাবশালী ব্যক্তির লই দেখা অইলো। তারপর নূর মোহাম্মদ সদরর লই দেখা অইলো। এইল্লা হয়েকজন বাছা বাছা মানুষ তে নজরত আনি ফেলাইয়ে। তো বাঁশখালীর ইবা জমিদারে হদ্দে, আগে আঁর বাড়িত যক গই। যিন্দি যিয়ান গরা ফরে ইন্দি, আওলাদে রসুল যেত্তে আইস্যে আঁর বাড়িত থক। তো হুজুরে হদ্দে, আঁই এডে বই থাইকতাম নু আঁই, বর্মা মসজিদ গইর্গে, আফ্রিকা মসজিদ গইর্গে, আস্তে আস্তে সফর গরেদ্দে ইসলামর লাই। আঁরার মওলা হুজুর বিশ্বর চারিমিক্কে ঘুরেদ্দে ন না? এসে হঅন নি? এমিক্কে বইডা নাই তো? অলি আল্লাহর বেলায়ত এক জাগাত বিচরণ ন, গোটা পৃথিবী বিচরণ, রন্দরে রন্দরে বিচরণ, ঠিক না? হুজুর কেবলা বাঁশখালীর জমিদাররে হদ্দে, আঁই এনে বই থাইকতাম নু, মিশন শুরু গরিগুম 2 দিন ফরে। আঁরে যেত্তে আইন্যো এক্কান মজলিস গরো, মাহফিলর আয়োজন গরো। আঁই কিছু হেদায়েতমূলক তারারে হতা হই। তই যেত্তে মাহফিলর আয়োজন গরি মুরব্বি অল মানুষ নু আইস্যে না? তো হুজুরে ফরের, ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা, ইয়া আইয়ুহাল্লাযীনা আমানু সাল্লু আলাইহি ওয়া সাল্লিমু। ইবা ফরগি দে কিল্লাই? দরুদ শরীফ ফরিবাল্লাই। ঠিক না? দেখেদ্দে দাড়ি আছে, টুপি আছে, ফাগড়ি আছে, বেগ্গুন হুজুরর চেহারা উজু চাই লইয়ে। দরুদ শরীফ ন মাতর কা? দাদা হুজুর বলে চোখ বন্ধ গরি দেখেদ্দে, হুন দাড়ি টুপি ঠিক আছে, ভিতরর ইমান খাই ফেলাইয়ে। দাড়ি টুপি, ভিতরর ইমান খাই ফেলাইয়ে। তে আল্লাহ হুজুর কেবলা হদ্দে, জামিও লাইবো, জুলুসও লাইবো, খানাকাও লাইবো, দাওয়াতে খাইরও লাইবো, তারফরে হাম ইয়ান মিশনত লাইম্মে দে, বড় গরি হঅ। দাড়ি টুপির নাম ইমান ন। দাড়ি, টুপি, ফাগরির নাম ইমান ন। এইল্লা ফাগরি, দাড়ি, জুব্বা, পাঞ্জাবি, ভারতত গেলে এক এক শিখ অলরে দেইলে মনে গরিবে দে আসমানত্তুন কেঁচা ফেরেস্তা লাইম্মে ফান। ও ভারতত গেলে দেইবে। হনো ভুল অর না? যারা গেইয়্যে তারা হইত ফারিবা আজমির শরীফ টরিফ। শিখ, শিখ, যে পাগড়ি, যে দাড়ি, ইতার গেটআপ দেইলে তুই উইতই ফরিবে, হবি দে বাংলাদেশে ফিরিবে বাদ দিয়েরে ইতারে ধর। দাড়ি টুপির নাম ইমান ন, ইমান অইলদে হুব্বে রসুল। ইমান অইলদে হুব্বে, জানত্তুন নুরুন নবীরে মহব্বত গরন, জানত্তুন আওলাদে রসুলরে মহব্বত গরন, জানত্তুন আল্লাহর বন্ধু অলি আল্লাহরে মহব্বত গরনর নাম ইমান। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম মাইজভান্ডারী। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ। মারহাবা। ওই তারা তো ভোটর টাইমল্লা বইল অইয়্যে দে। তুই ফাইরগস যেদ্দুর ফাইরগস শুকর আদায় গরির। আলহামদুলিল্লাহ। আর গুন ওই তারা হদ্দে টিঁয়ার ফেসারে ফেসারে আঁরাত্তে জিনিস বার অইবো দে। প্রয়োজনে বাফরেও ভাই হইয়ুম দে দিনে। বুঝছো? প্রয়োজনীয় দিনে বাফরেও কি হইয়ুম? ভাই হইয়ুম। গালর ফদনা ফেনা বার গরিবুম। ঠিক নিয়ে? ওই তো হঅর দে। প্রস্তুত অইলে অইয়্যে। তইলে আইয়ুন, বিরক্তি লাগাননি হনো? আল্লামা জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহি। আহা। اقبال محمد کا ممنون خدائی ہے، اس نام سے ہم بگڑی وہ تقدیر بناتے ہیں۔ সুবহানাল্লাহ। এক এক আল্লাহর অলির শান। আল্লামা জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহি হদ্দে, আল্লায় আঁরারে কি বেলায়ত দান গরিবো, কি বেলায়ত দান গরিবো। আঁই যুদি হনো কবরবাসী, কবরস্থানত মরি গেইয়্যে দে এইল্লা হনো হদুয়া মানুষর নাম ধরি ধরি যুদি প্রশংসা গরি, হদে রুহ এগুন আঁর সামনে আইয়েরে হতা হোয়া শুরু গরিবো। বড় গরি ন হইলে দে। আহা। غوث اعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو، آج مجھ پہ بھی نظرِ کرم ہو، آج میرا بھی بیڑا پار ہے۔ সুবহানাল্লাহ। আজিয়ার মাহফিল কবুল। আমিন। আঁই মনে গরি দিলে মানুষজন অইতো ন বুলি। দে দেন আইস্যন। আল্লায় অনরার কদমে কদমে জীবনর গুনাহ মাফ গরি দঅক। সংসারত, ব্যবসা বাণিজ্যত, হাজে কামত হনো অসুবিধা থাইলে, এই মিলাদে মুস্তফার উসিলা, গৌসুল আজম মাইজভান্ডারীর উসিলা, আঁর বাজান শাহিনশাহী বিশ্ব অলি জিয়াউল হকর উসিলা, ওসিয়ে গৌসুল আজমর উসিলা, অনরার মনর আশাউন পরিপূর্ণ গরক। আমিন। অনরা বেয়াক ভাইগ্যইত্যে, বর হোয়াইল্যে। মিলাদত আইয়ন ইয়ান উগ্গা তকদিরর বিষয়। খুদনসিব আর বদনসিবর বিষয়। হদুয়া মাহফিলত আইলে মরা আগে ইমান ইয়ান তাজা গরি যাইত্তারে। আর হদুয়া মাহফিলত আইলে ইমান আইন্যো দে ইয়ান লইয়েরে বেইমান অই ঘরত গলা ফরিবো। ঠিক। ভুলর ফাল্লা। তইলে আজিয়ে মাহফিল ধইন্য। অনরা আইয়ন ধইন্য। ভবিষ্যৎ উজ্জ্বল অই যাইবো গই। তকদির পরিবর্তন অই যাইবো গই। মাহফিলত এত বড় নিয়ামত আছে। আহলে মহব্বতি